މިއީ ހަމައެކަނި މަރިޔަމް ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށައިގަންނަމެ. ކާފް، ހާ، ޔާ، ޢައިން، ޞާދް. މި އަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲއެ. މިއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އެކަލާނގެ އަޅާ ޒަކަރިއްޔާގެފާނަށް ލެއްވި ރަޙްމަތުގެ ވާހަކައެއް. އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް އެކަލޭގެފާނު ސިއްރުގާ ދުޢާ ކުރެއްވި ހިނދެއް. އެކަލޭގެފާނު ދެންނެވީ، އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމަ ކަށަވަރުން އަޅުގެ ކަށިތައް ބަލިވެ ނިކަމެތިވެއްޖެ. އަދި ބޮލުގެ އިސްތަށިތައްވެސް އެކަން ނުރަވެއްޖެ. އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާ އިބަ ރަސްކަލާނގެއަށް ކޮށްފި ދުޢާއަކުން މިއަޅާ އަބާއްޖަވެރިއަކު ކަމުގާ ނުވަމެ. އަދި ހަމަ ކަށަވަރުން އަޅުގެ ފަހަން އަޅުގެ ތިމާގެ މީހުން ދީނުގެ ކަންތައް ބެލެހެއްޓުމުގާ ކަންތައް ކުރާނޭ ގޮތާމެދު އަޅު ބިރުގަނޭ. އަޅުގެ އަނބިމީހާއަކީ ދަރިމައިނުވާ އަންހެނެކޭ. ފަހެ، އިބަ ރަސްކަލާނގެ ރަޙްމަތްފުޅުން މިއަޅާޔަށް ވާރިސަކު ދެއްވާފާނދޭވެ. ތިމަން އަޅާއާއި ޔަޢުޤޫބުގެފާނުގެ އާލުވެރިންގެ ކިބައިން ވާރުތަ ވާނޭ ވާރިސެކޭ. އަދި މިއަޅާގެ ވެރި ރަސްކަލާކޮ، އިބަ ރަސްކަލާނގެ ރުހިވޮޑިގެންވާ އަޅަކު ކަމުގާ އޭނާ ލައްވާފާނދޭވެ. އޭ ޒަކަރިއްޔާގެފާނޭވެ! ހަމަ ކަށަވަރުން ފިރިހެން ދަރިޔަކު ލިބިވަޑައިގަންނަވާނެ ކަމުގެ އުފާވެރި ޚަބަރު ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނަށް ދެއްވަމެ. އޭނާގެ ނަމަކީ ޔަޙްޔާއޭ. މީގެ ކުރިން އޭނާގެ ނަމުން ނަން ކިޔޭ މީހަކު ތިމަން ރަސްކަލާނގެ ނުލައްވަމެ. އެކަލޭގެފާނު ދެންނެވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، މިއަޅާޔަށް ކުއްޖަކު ލިބޭނީ ކިހިނަކުންތޯއޭ؟ އަޅުގެ އަނބިމީހާއީ ދަރިމައިނުވާ އަންހެނެކޭ. އަދި އަޅާވެސް މިހުރީ މުސްކުޅި ކަމުގެ ނިހާޔަތަށް ފޯރާފައޭ. އެކަލާނގެ ވަޙީ ކުރެއްވި، ކަންހުރީ އެފަދައިންނޭ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ވަޙީ ކުރެއްވި، އެއީ ތިމަން ރަސްކަލާނގެއަށް ދާދި ފަސޭހަ ކަމެކޭ. މީގެ ކުރިން ކަލޭގެފާނަކީ މައުޖޫދުވެގެންވާ އެއްޗެއްކަމުގާ ނުވާ ޙާލު ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ހެއްދެވީމޭ. އެކަލޭގެފާނު ދެންނެވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، އަޅާޔަށް ޢަލާމާތެއް ލައްވާފާނދޭވެ. އެކަލާނގެ ވަޙީ ކުރެއްވި، ކަލޭގެފާނަށް އޮތް ޢަލާމަތަކީ ފުރިހަމަ ތިން ރޭ ވަންދެން މީސްތަކުންނާ ކަލޭގެފާނު ވާހަކަ ނުދައްކަވާ ހުންނެވުމޭ. ފަހެ އެކަލޭގެފާނު ނަމާދު ކުރައްވާ ތަނުން އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ގާތަށް ނުކުމެވަޑައިގަތެ. ދެން ހެނދުނާއި ހަވީރު ތަސްބީޙަ ކިޔާ އުޅުމަށް އެއުރެންނަށް އިޝާރަތުން އެންގެވިއޭ. އޭ ޔަޙްޔާގެފާނޭވެ! ކަލޭގެފާނު ފޮތުގާ ބާރަށް ހިފަހައްޓަވާށި. ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް ތުއްޕުޅުއިރު ޙިކްމަތް ދެއްވީމޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން އޯގާވެރިކަމާއި ޠާހިރުކަން އެކަލޭގެފާނަށް ދެއްވީމޭ. އަދި އެކަލޭގެފާނު ތަޤްވާވެރިޔަކު ކަމުގާވިއޭ. އަދި އެކަލޭގެފާނުގެ މައިބަފައިކަލުންނަށް ހެޔޮކޮށް ހިއްތަވާ ބޭކަލަކު ކަމުގާވިއޭ. އަދި ނުކިޔަމަންތެރި ޖައްބާރަކު ކަމުގާ އެކަލޭގެފާނު ނުވޭ. އަދި އެކަލޭގެފާނު އުފަންވި ދުވަހުގައްޔާއި، އަވަހާރަވާ ދުވަހުގައްޔާއި، އަލުން ދިރުއްވާ ފޮނުއްވާ ދުވަހުގާ އެކަލޭގެފާނުގެ މައްޗަށް ސަލާމް ހުއްޓޭ. އަދި ކަލޭގެފާނު މި ފޮތުގާވާ ގޮތަށް މަރްޔަމްގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށި. އެކަމަނާ، އެކަމަނާގެ އަހުލުވެރިންގެ ކިބައިން އެކަހެރިވެ، އިރުމަތީ ފަރާތުގާވާ ތަނަކަށް ވަޑައިގެން ހިނދެ. ފަހެ، އެއުރެންގެ ކިބައިން އެކަމަނާ ނިވާވެ ފަރުދާވެ ވަޑައިގަތެ. ދެން ތިމަން ރަސްކަލާނގެ ވަޙީގެ މަލާއިކަތާ އެކަމަނާގެ އަރިހަށް ފޮނުއްވީމެ. އަދި އެ މަލާއިކަތާ ފުރިހަމަ އިންސާނެއްގެ ސިފައިގާ އެކަމަނާޔަށް ފާޅުވި. އެކަމަނާ ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިބާގެ ކިބައިން ސަލާމަތް ކުރެއްވުމަށް ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުން އަހުރެން ވާގި އެދި ރައްކާތެރިކަން ލިބިގަންނަމޭ. ތިބާއީ ﷲ އަށް ބިރުވެތިވާ މީހަކު ކަމުގާ ވަނީނަމޭ. އެ މަލާއިކަތާ ވިދާޅުވި، ހަމަ ކަށަވަރުން ތިމަންނާއީ ކަމަނާގެ ވެރި ރަސްކަލާނގެ ފޮނުއްވި ރަސޫލަކީމެ. ހެޔޮލަފާ ޞާލިޙު ފިރިހެން ދަރިކަލަކު ކަމަނާޔަށް ދެއްވުމަށްޓަކައި. އެކަމަނާ ވިދާޅުވި، ތިމަންނާޔަށް ދަރިޔަކު ލިބޭ ހުށީ ކޮންފަދަޔަކުންތޯއޭ؟ ތިމަންގެ ގައިގާ އެއްވެސް އާދަމްގެ ދަރިޔަކު ބީހިފައެއްނުވޭ. އަދި ތިމަންނާއީ އަބުރު ގެއްލިފާވާ މީހަކު ކަމުގާވެސް ނުވަމެ. އެ މަލާއިކަތާ ވިދާޅުވި، ކަންހުރީ އެފަދައިންނޭ. ކަމަނާގެ ވެރި ރަސްކަލާނގެ ވަޙީ ކުރެއްވި، އެއީ ތިމަން ރަސްކަލާނގެއަށް ދާދި ފަސޭހަ ކަމެކޭ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުން މީސްތަކުންނަށް ފޮނުއްވި އާޔަތެއް ކަމުގައްޔާއި، ރަޙްމަތެއް ކަމުގަ އެ ދަރިކަލުން ލެއްވުމަށްޓަކައި، ކަނޑައެޅި ނިމިފާވާ ކަމެއް ކަމުގަ އެކަންތައް ވިޔޭ. ފަހެ، އެ ދަރިކަލުންނާއިގެން އެކަމަނާ އާލާސްވެ އިންނަވާ، ދުރުގާވާ ތަނަކަށް އެ ދަރިކަލުންނާއިގެން އެބަހީ އާލާސްވެ އިންނެވި ޙާލުކޮޅުގަ އެކަމަނާ ވަޑާގަތޭ. ދެން އެކަމަނާޔަށް ރައްކާވުމުގެ ވޭންވަރު އައުމުން، ކަދުރު ރުކެއްގެ ގަސްގަނޑުގަ ލެނގިވަޑާގެން އިންނަވަން ޖެހުނޭ. އެކަމަނާ ވިދާޅުވި، އޭ ސަހަރޯއޭ، މިކަން ޖެހުމުގެ ކުރީގަ އަހުރެން މަރުވެ، ހަނދާން ނެތިވެ، ނަންވެސް ފިލާ ދިޔަނަމަ ކޮންފަދަ ހެއްޔޭ؟ ދެން އެކަމަނާ އޮންނެވި ތާނގެ ދަށުން އެކަމަނާޔަށް މަލާއިކަތާ ގޮވާލެއްވި، ހިތާމަ ނުކުރައްވާށި، ހަމަކަށަވަރުން ކަމަނާގެ ވެރި ރަސްކަލާނގެ ކަމަނާ ތިޔަ އޮންނެވި ތާނގެ ދަށުން ފެން އާރެއް ލެއްވި. އަދި ކަމަނާޔާ ދިމާޔަށް ކަދުރު ރުކުގެ ގަސްގަނޑު ހަލުވާލައްވާށި. އޭރުން ދޮންވެ ފައްކާވެފާވާ ކަދުރުތައް ކަމަނާގެ އަރިހަށް ފައިބާނެތެ. ފަހެ ކަމަނާ ފަރީއްކުޅުއްވާ، ފެންފޮދު ހިއްޕަވާ، އަދި ހިތްޕުޅު ހަމަޖައްސަވާށި. ފަހެ އިންސާނުންކުރެ އެއްވެސް މީހަކު ކަމަނާޔަށް ފެނިވަޑާގެންފިނަމަ ވިދާޅުވާށި، ހަމަކަށަވަރުން ރަޙްމާން ވަންތަ ރަސްކަލާނގެއަށްޓަކާ ރޯދަޔަށް ހުރުމަށް އެބަހީ ހަނުހުރުމަށް އަހުރެން ނަދުރުގެންފީމެ. ފަހެ މިއަދު އަހުރެން އެއްވެސް އިންސާނަކާ ވާހަކައެއް ނުދައްކާ ހުށީމެ. ފަހެ އެކަމަނާގެ ޤައުމުގެ މީހުންގެ ގާތަށް އެ ދަރިކަލުން އުރުވަޑުވާގެން އެކަމަނާ ވަޑާގަތެ. އެއުރެން ބުނޫއެ، އޭ މަރްޔަމްގެފާނޭވެ! ހަމަކަށަވަރުން ކަމަނާ ތިޔަ ވަޑާގަތީ ވަރަށް ބޮޑު ނުބައި ކަމަކާއިގެންނޭ. އޭ ހާރޫންގެ އުޚްތާއެވެ! ކަމަނާގެ ބައްޕާޔަކީ ނުބައި މީހެއް ކަމުގަ ނުވޭ. އަދި ކަމަނާގެ މަންމާޔަކީ އަބުރު ގެއްލިފާވާ ބޭކަނބަލަކު ކަމުގަވެސް ނުމެވޭމެ. ފަހެ އެކަމަނާ އެ ދަރިކަލުންނަށް އިޝާރާތް ކޮށްލެއްވި. އެއުރެން ބުނެފޫއެ، ޅަފަތުގެ ދާނުގާވާ ޅަކުއްޖަކާ ތިމަންމެން ވާހަކަ ދައްކާނީ ކިހިނަކުން ހެއްޔޭ؟ އެ ދަރިކަލުން ވިދާޅުވި، ހަމަކަށަވަރުން އަހުރެންނީ ﷲ ގެ އަޅަކީމެ. އެކަލާނގެ މިއަޅާޔަށް ފޮތްދެއްވި. އަދި ނަބިއްޔަކު ކަމުގަ މިއަޅާ ލެއްވި. އަދި މިއަޅާ ކޮންމެ ތަނެއްގަ ވީ ނަމަވެސް، ބަރަކާތް ލައްވާފާވާ އަޅަކު ކަމުގަ މިއަޅާ ލެއްވި. އަދި މިއަޅާ ދިރިހުރިހާ ހިނދަކު ނަމާދު ކުރުމަށާއި ޒަކާތް ދިނުމަށް އެކަލާނގެ މިއަޅާޔަށް ވަޞިއްޔަތް ކުރެއްވި. އަދި މިއަޅާގެ މަންމާޔަށް ހެޔޮކޮށް ހިތާ މީހަކު ކަމުގަ ވުމަށްވެސްމެ. އަދި މިއަޅާޔަކީ އަބާއްޖަވެރި ޖައްބާރަކު ކަމުގަ ނުލައްވައެ. މިއަޅާ އުފަންވި ދުވަހުގައްޔާއި، މަރުވާ ދުވަހުގައްޔާއި، އަލުން ދިރުއްވާ މަޙްޝަރަށް ފޮނުއްވާ ދުވަހުގަ މިއަޅާގެ މައްޗަށް ސަލާމް ހުއްޓެ. އެއީ މަރްޔަމްގެފާނުގެ ދަރިކަލުން ޢީސާގެފާނެ. މިއީ އެއުރެން އެ ބަސްފުޅާމެދު ޝައްކުކުރާ ޙައްޤު ތެދު ބަސްފުޅެއް. ދަރިކަލަކު ހިއްޕެވުން އެއީ ﷲ އަށް އެކަށީގެންވާ ކަމެއް ނޫނޭ. އެކަލާނގެ ހުސްޠާހިރުވަންތަ ކަމާއި، އެކަލާނގެ ކަމަކަށް ނިޔާ ކުރައްވާފި ހިނދު، އެކަމަކަށް ވަޙީ ކުރައްވާކަން ކަށަވަރީ ވާށޭ، ދެން އެކަމެއް ވެދެތެ. ހަމަ ކަށަވަރުން ﷲ އީ ތިމަން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ، އަދި ތިޔަބައިމީހުންގެވެސް ވެރި ރަސްކަލާނގެ. ފަހެ ތިޔަބައިމީހުން އެކަލާނގެން އަޅުކަން ކުރާށޭ. މިއީ ސީދާވެގެންވާ ތެދުމަގެއް. ފަހެ އެއުރެންގެ އެކި ޖަމާޢަތްތަކުގެ މެދުގަ ޚިލާފު އުފެދުނެ. ފަހެ ބޮޑުވެގެންވާ ދުވަހެއްގެ ބިރުވެރިކަން ދެކޭ ހިނދު، ކާފިރުވީ މީހުންނަށް ހަލާކާއި ގެއްލުން ހުއްޓެ. އެއުރެން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް އަންނަ ދުވަހު، އެއުރެންގެ އިވުމާއި ފެނުމުގެ ސާފުކަން ބޮޑުކަމާއި، އެހެނެއްކަމަކު، އަނިޔާވެރިވީ މީހުން މިއަދުވަނީ ފާޅުވެ ބަޔާންވެގެންވާ މަގުފުރެދުމެއްގައި. ހުރިހާ ކަމެއް ނިޔާ ކުރައްވާ ހިނދު، އެއުރެންނަށް އޮތް ހިތާމައިގެ ދުވަހާމެދު ކަލޭގެފާނު އެއުރެންނަށް އިންޒާރު ކުރައްވާށި. އެ ދުވަހާމެދު އެއުރެން ވަނީ ޣާފިލު ކަމެއްގެ ތެރޭގައި. އަދި އެއުރެން އީމާނެއް ނުމެވޭމެ. ހަމަކަށަވަރުން ބިމާއި ބިމުގަ ވާހާ ބަޔަކު ވާރުތަވެ މިލްކުވެ ވޮޑިގެން ވަނީ ތިމަން ރަސްކަލާނގެއަށޭ. އަދި އެއުރެން ރުޖޫޢަ ކުރައްވާ ހުށީ ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށޭ. ކަލޭގެފާނު މިފޮތުގައިވާ ގޮތަށް އިބްރާހީމްގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށޭ. ހަމަކަށަވަރުން އެކަލޭގެފާނީ ތެދުވެރިކަން ބޮޑު ނަބިއްޔަކު ކަމުގައިވި. އެކަލޭގެފާނުގެ ބައްޕަޔަށް އެކަލޭގެފާނު ވިދާޅުވި ހިނދެއް، އޭ ބައްޕާއެވެ! އެއްވެސް އަޑެއް ނީވޭ، އެއްވެސް އެއްޗެއް ނުފެންނަ، އަދި ބައްޕަޔަށް އެއްވެސް ކަމެއް ފުއްދާނުދޭ އެއްޗަކަށް ބައްޕަ އަޅުކަން ކުރަނީ ކީއްވެގެން ހެއްޔޭ؟ އޭ ބައްޕާއޭ! ޢިލްމުގެ ތެރެއިން ބައްޕަޔަށް އައިސްފާ ނުވާ ޢިލްމު ތިމަންނާޔަށް ހަމަ ކަށަވަރުން އައިސްފާވޭ. ފަހެ ތިމަންނާޔަށް ބައްޕަ ތަބަޢަވާށި. އޭރުން ބައްޕަޔަށް ސީދާ ވެގެންވާ ތެދުމަގަކަށް މަގުދައްކާ ހުށީމޭ. އޭ ބައްޕާއޭ! ޝައިޠާނާޔަށް އަޅުކަން ނުކުރާށި. ހަމަ ކަށަވަރުން ރަޙްމާންވަންތަ ރަސްކަލާނގެ ނުކިޔަމަންތެރިއެއް ކަމުގާ ޝައިޠާނާވި. އޭ ބައްޕާއޭ! ހަމަ ކަށަވަރުން ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުން ޢަޒާބެއް އައިސް ބައްޕަޔަށް ޖެހިދާނެ ކަމަށް އަހުރެން ބިރުގަނޭ. އޭރުން ބައްޕަ ވާހުށީ ޝައިޠާނާގެ އެހީތެރިއެއް ކަމުގައި. އޭނާ ބުންޏެ، އޭ އިބްރާހީމްގެފާނޭ! ތިމަންގެ އިލާހުންތަކަށް ތިބާ ނުރުހެނީ ހެއްޔޭ؟ ތިބާ ތިޔަ ކަންތައް ނުހުއްޓާފިނަމަ، ހަމަ ކަށަވަރުން އަހުރެން ގަލުން ތަޅާ ތިބާ މަރާފާ ހުށީމެ. އަދި ދިގު މުއްދަތަކަށް އަހުރެންނާ ވަކިވާށޭ. އެކަލޭގެފާނު ވިދާޅުވި، ބައްޕަގެ މައްޗަށް ސަލާމް ހުއްޓޭ. ބައްޕަޔަށް ފާފަ ފުއްސެވުން އެދި، އަޅުގެ ވެރި ރަސްކަލާނގެ ދުޢާ ކުރާ ހުށީމެ. ހަމަ ކަށަވަރުން އަޅުގެ މައްޗަށް ނުހަނު އޯގާވަންތަ ކަލަކު ކަމުގާ އެކަލާނގެ ވޮޑިގެންވޭ. އަދި ތިޔަބައިމީހުންނާއި، ﷲ ފިޔަވާ ތިޔަބައިމީހުން އަޅުކަންކުރާ ތަކެއްޗާ އަހުރެން ވަކިވާ ހުށީމެ. އަދި އަހުރެންގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރާ ހުށީމެ. އަހުރެންގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރުމުން އަބާއްޖަވެރިޔަކު ކަމުގާ އަހުރެން ނުވާށޭ. ފަހެ އެކަލޭގެފާނު އެއުރެންނާއި، ﷲ ފިޔަވާ އެއުރެން އަޅުކަން ކުރާ ތަކެއްޗާ ވަކިވެވަޑައިގެން ހިނދު، ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނަށް އިސްޙާޤުގެފާނާއި ޔަޢުޤޫބުގެފާނު ދެއްވީމެ. އަދި އެއިން ކޮންމެ ބޭކަލަކީ ނަބިއްޔަކު ކަމުގާ ލެއްވީމެ. އަދި އެބޭކަލުންނަށް ތިމަން ރަސްކަލާނގެ ރަޙްމަތުގެ ތެރެއިން ދެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ އެބޭކަލުންނަށް އަންނަނިވި ޖީލުތަކުގެ ދޫމަތީގާ މަތިވެރިވެގެންވާ ރިވެތި ނަން ލެއްވީމެ. ކަލޭގެފާނު މި ފޮތުގާވާ ގޮތަށް މޫސާގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށި. ހަމަ ކަށަވަރުން ޚިޔާރު ކުރައްވާފާވާ ބޭކަލަކު ކަމުގާ އެކަލޭގެފާނުވި. އަދި ރަސޫލަކު ކަމުގައްޔާއި ނަބިއްޔަކު ކަމުގާ އެކަލޭގެފާނުވި. އަދި ތިމަން ރަސްކަލާނގެ ޠޫރު ފަރުބަދައިގެ ކަނާތް ފަރާތުން އެކަލޭގެފާނަށް ނިދާ އިއްވެވީމެ. އަދި ބަސްވަޙީ ކުރެއްވުމަށްޓަކާ އެކަލޭގެފާނު ކުއްތަން ކުރެއްވީމެ. އަދި ތިމަން ރަސްކަލާނގެ ރަޙްމަތްވަންތަކަމުން އެކަލޭގެފާނުގެ އަޚް ހާރޫންގެފާނު ނަބިއްޔަކު ކަމުގާ އެކަލޭގެފާނަށް ދެއްވީމެ. ކަލޭގެފާނު މި ފޮތުގާ ވާ ގޮތަށް އިސްމާޢީލުގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށި. ހަމަ ކަށަވަރުން ވަޢުދު ފުއްދުމުގާ ތެދުވެރިޔަކު ކަމުގާ އެކަލޭގެފާނުވި. އަދި ރަސޫލަކު ކަމުގައްޔާއި ނަބިއްޔަކު ކަމުގާ އެކަލޭގެފާނުވި. އަދި އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށް ނަމާދު ކުރުމަށާއި ޒަކާތްދީ އުޅުމަށް އެކަލޭގެފާނު އަމުރު ކުރައްވާ ކަމުގާވި. އަދި އެކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ރުއްސުން ލައްވާފާވާ ބޭކަލަކު ކަމުގާ އެކަލޭގެފާނުވި. ކަލޭގެފާނު މި ފޮތުގާވާ ގޮތަށް އިދްރީސްގެފާނުގެ ވާހަކަ ކިޔާދެއްވާށި. ހަމަ ކަށަވަރުން އެކަލޭގެފާނީ ތެދުވެރިކަން ބޮޑު ނަބިއްޔަކު ކަމުގާވި. އަދި ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނު މަތިވެރިވެގެންވާ މަޤާމަކަށް އުފުއްލެވީމެ. އެބޭކަލުންނީ އާދަމްގެފާނުގެ ދަރިކޮޅުން ވަޑައިގެން ނަބިއްޔުން ކުރެ، އެބޭކަލުންގެ މައްޗަށް ﷲ ނިޢުމަތް ދެއްވި ބޭކަލުންނޭ. އަދި ތިމަން ރަސްކަލާނގެ ނޫޙުގެފާނާ އެކުގާ ނަވުގާ އުފުއްލެވި މީހުންގެ ތެރެއިންވާ ބައެކޭ. އަދި އިބްރާހީމްގެފާނާއި އިސްރާއީލުގެފާނުގެ ދަރިކޮޅުންވާ ބައެކޭ. އަދި ތިމަން ރަސްކަލާނގެ ތެދުމަގު ދައްކަވާ ޚިޔާރު ކުރެއްވި މީހުންގެ ތެރެއިންވާ ބައެކޭ. އެބޭކަލުންގެ މައްޗަށް ރަޙްމާންވަންތަ ރަސްކަލާނގެ އާޔަތްތައް ކިޔެވޭ ހިނދު، އެބޭކަލުން ކީރިތި ކުރައްވަމުން ސަޖިދަޔަށް ތިރިވެވަޑައިގަންނަވަތޭ. ފަހެ އެބޭކަލުންނަށްފަހު އެހެން ބަޔަކު އައޫއެ، އެއުރެން ނަމާދު ދޫކޮށްލޫއެ، އަދި ހަވާ ނަފްސުގެ އެދުންތަކަށް ތަބަޢަވޫއެ. ފަހެ ނިކަން ހުރެ އެއުރެން ހަލާކާ ކުރިމަތިލާ ހުއްޓޭ. ތައުބާވެ، އަދި އީމާންވެ، އަދި ޞާލިޙް ޢަމަލުކުޅަ މީހުން މެނުވީއޭ. ފަހެ އެއުރެން ސުވަރުގެ ވަންނާނެތެ، އަދި އެއުރެންނަށް އެއްވެސް ކަމަކުން ބޭއިންސާފެއް ނުކުރައްވާ ހުއްޓޭ. އެއީ ރަޙްމާންވަންތަ ރަސްކަލާނގެ، އެކަލާނގެ އަޅުތަކުންނަށް ޣައިބުގާ ދެއްވުމަށް ވަޢުދު ކުރައްވާފައިވާ ޢަދަންއޭ ކިޔުނު ސުވަރުގެތަކެއް. ހަމަ ކަށަވަރުން އެކަލާނގެ ވަޢުދުފުޅަކީ އަންނާނޭ އެއްޗެއްކަމުގައިވޭ. އެތާނގާ ބޭކާރު ވާހަކައެއް އެއުރެންނަކަށް ނީވޭނެތެ. އަދި ކީއްހެއްޔެ؟ އިވޭނީ ސަލާމް އާއި ތަޙިއްޔަތުގެ އަޑެއް. އަދި ހެނދުނާއި ހަވީރު އެއުރެންގެ ރިޒްޤު އެއުރެންނަށްޓަކާ އެތާނގާވޭ. އެއީ ތިމަން ރަސްކަލާނގެ އަޅުންކުރެ ތަޤްވާވެރިވީ މީހުންނަށް ތިމަން ރަސްކަލާނގެ ވާރުތަކޮށްދެއްވާ ސުވަރުގެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ އަމުރުފުޅަށް މެނުވީ ތިމަންމެން ނުފައިބަމުވެ. ތިމަންމެންގެ ކުރިމަތީގާ ވާހާ އެއްޗަކާއި، ތިމަންމެންގެ ފަހަތުގާ ވާހާ އެއްޗަކާއި، އެދެމެދުގާ ވާހާ އެއްޗެއް މިލްކުވެގެން ވަނީ އެކަލާނގެއަށޭ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ ހަނދުމަ ނެތިވެ ވޮޑިގެންވާ ކަލަކު ކަމުގާ ނުވޭ. އެއީ އުޑުތަކާއި ބިމާއި އެދެމެދުގާ ވާހާ ތަންތަނާއި ތަކެތީގެ ވެރި ރަސްކަލާނގެ. ފަހެ ކަލޭގެފާނު އެކަލާނގެއަށް އަޅުކަން ކުރައްވާށި. އަދި އެކަލާނގެއަށް އަޅުކަން ކުރެއްވުމުގާ ދެމިހުންނަވާ ކެތްތެރިވެ ވަޑައިގަންނަވާށި. އެކަލާނގެއާ އެއްފަދަ އެކައްޗެއްވެސް ވާކަން ކަލޭގެފާނަށް އެނގިވަޑައިގެންވޭތޯއޭ؟ އިންސާނާ ބުނެތެ، ތިމަން މަރުވެ ދިޔުމަށް ފަހުގާވެސް އަލުން ދިރުމަކަށް ނެރުއްވާނޭ ހެއްޔޭ؟ އެ އިންސާނާ މީގެ ކުރިން މައުޖޫދުވެގެންވާ އެއްޗެއްކަމުގާ ނުވާ ޙާލު، ހަމަ ކަށަވަރުން ތިމަން ރަސްކަލާނގެ އޭނާ ހެއްދެވިކަން އޭނާ ހަނދާން ނުކުރަނީ ހެއްޔޭ؟ ފަހެ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ގަންދެއްވާ ވަޙީ ކުރައްވަމެ. ހަމަ ކަށަވަރުން ޝައިޠާނުންނާ އެކުގާ އެއުރެން މަޙްޝަރަށް ފޮނުއްވާ ހުށީމެ. ދެން ކަކޫ ޖެހިގެންވާ ޙާލު ނަރަކާގެ ވަށާގެން އެއުރެން ގެންނަވާ ހުށީ. ދެން ތިމަން ރަސްކަލާނގެ ކޮންމެ ބައެއްގެ ތެރެއިން ވެސް އެއުރެން ކުރެ ރަޙްމާނު ވަންތަ ރަސްކަލާނގެއަށް އެންމެ ދެކޮޅުވެރިކަން ބޮޑު މީހުން ވަކިކޮށް ނެރުއްވާ ހުށީމެ. ދެން ހަމަ ކަށަވަރުން އެއުރެން ކުރެ ނަރަކަޔަށް ވަނުން އައުލާކަން ބޮޑީ ކޮން ބައެއްކަން އެންމެ މޮޅަށް ދެނެވޮޑިގެން ވަނީ ތިމަން ރަސްކަލާނގެ. އަދި ތިޔަބައި މީހުން ކުރެ ނަރަކަ މަތިން ލާފާ ނުދާނޭ ހަމަ އެކަކުވެސް ނުވޭ. އެއީ ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއަށް ކަނޑައެޅި ލާޒިމް ކުރައްވާފާވާ ކަމެއް ކަމުގާވިޔޭ. ދެން ތިމަން ރަސްކަލާނގެ ތަޤްވާވެރިވީ މީހުން ސަލާމަތް ކުރައްވާ ހުށީމެ. އަދި އަނިޔާވެރިވީ މީހުން ކަކޫ ޖެހިގެންވާ ޙާލު އެ ނަރަކާގެ ތެރެއަށް ދޫކުރައްވާ ހުށީމެ. އަދި އެއުރެންނަށް ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ބަޔާންވެގެންވާ ގޮތުގާ ކިޔާދެވޭ ހިނދު، ކާފިރުވި މީހުން އީމާންވި މީހުންނަށް ބުނެތެ، ތިމަންމެން ދެބައި މީހުން ކުރެ ދަރަޖާގެ ގޮތުން އެންމެ މޮޅީ، އަދި މަޖްލިސްގެ ގޮތުން އެންމެ ރަނގަޅީ ކޮންބައެއް ހެއްޔޭ؟ އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކުރިން ކިތައް ކިތައް އުއްމަތް ހަލާކު ކުރެއްވިން ހެއްޔޭ؟ މުދާވެރިކަމުގެ ގޮތުންނާއި ފެންނަ ފެނުމަށް އެއުރެން މާ ރަނގަޅޭ. ކަލޭގެފާނު ވިދާޅުވާށި، މަގުފުރެދުމުގެ ތެރޭގާވާ މީހާ ދަންނާށި. ފަހެ އެމީހަކަށް ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޢުމުރު ދިގު ކުރައްވާ މުހުލަތު ދެއްވާނެތެ. އެއުރެންނަށް ވަޢުދު ކުރައްވާ ކަންތައް އެއުރެން ދެކެފުމަށް ދާންދެނެ. އެހެންޏާ ދުނިޔޭގެ ޢަޒާބެއް، އެހެންޏާ ޤިޔާމަތް ދުވަހުގެ ހަލާކެއް. ފަހެ ދަރަޖާގެ ގޮތުން އެންމެ ނުބައި، އަދި ލަޝްކަރުގެ ގޮތުން އެންމެ ނިކަމެތި ކޮން ބައެއްކަން ނިކަން ހުރެ އެއުރެންނަށް އެނގޭނެތެ. ތެދުމަގު ލިބިގެންފި މީހުންނަށް ﷲ ތެދުމަގު ދެއްކެވުން އިތުރު ކުރައްވަތެ. އަދި ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޙަޟްރަތުގަ ޘަވާބު ލިބުމުގެ ގޮތުން އެންމެ ހެޔޮވެގެންވަނީ، އަދި ނަތީޖާގެ ގޮތުން އެންމެ ހެޔޮވެގެންވަނީ ދެމިހުންނަނިވި ޞާލިޙު ޢަމަލުތަކެއް. ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް ކާފިރުވެ، އަދި ހަމަކަށަވަރުން ތިމަންނާޔަށް މުދަލާއި ދަރިން ދެއްވާ ހުއްޓޭ ބުނި މީހާ، ކަލޭގެފާނު ފަހެ ދެކެވަޑައިގަތީމުތޯއޭ؟ އޭނާޔަށް ޣައިބު އެނގުނީ ހެއްޔޭ؟ ނުވަތަ ރަޙްމާންވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުން ޢަހުދެއް ހިފީ ހެއްޔޭ؟ ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އޭނާ ބުނާ އެއްޗެއް ތިމަން ރަސްކަލާނގެ ލިޔުއްވާ ހުށީމެ. އަދި އޭނާޔަށް ޢަޒާބު އިތުރު ކުރައްވާ ދިގު ކުރައްވާ ހުށީމެ. އަދި އޭނާ ބުނާ އެއްޗެއް ތިމަން ރަސްކަލާނގެ މިލްކު ކުރައްވާ ހުށީމެ. އަދި ތިމަން ރަސްކަލާނގެ ޙަޟްރަތަށް އޭނާ އަންނަ ހުށީ އެކަނިމާ އެކަންޏޭ. އެއުރެން ﷲ ފިޔަވާ އެހެން އިލާހުންތަކެއް ހިފީ، އެއުރެންނަށް ޢިއްޒަތެއް ކަމުގާ ވާނޭ ކަމަށޭ. ހަމަ ހިލާ އެހެންނަކުން ނުވާނެ. އެ އިލާހުންތަކަށް އެއުރެން އަޅުކަން ކުރުމަށް އިންކާރު ކުރާނެތެ. އަދި އެ އިލާހުންތައް އެއުރެންގެ މައްޗަށް ޢަދާވާތްތެރިން ކަމުގާ ވާނެތެ. ކާފިރުވި މީހުންގެ މައްޗަށް ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޝައިޠާނުން ފާކުރެއްވިކަން ކަލޭގެފާނު ދެނެވަޑައި ނުގަންނަވަމުތޯއެ؟ އެ ޝައިޠާނުން އެއުރެންނަށް ވަސްވާސްދީ ހެއްލުންތެރިކުރެތެ. ފަހެ ކަލޭގެފާނު އެއުރެންގެ މައްޗަށް އަވަސްވެ ވަޑައި ނުގަންނަވާށި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންނަށްޓަކާ އަޖަލުގެ ދުވަސްތައް ގުނާ ޢަދަދު ކުރައްވަމެ. ތަޤްވާވެރިން ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް ޢިއްޒަތްތެރި ވަފްދެއްގެ ގޮތުގަ ތިމަން ރަސްކަލާނގެ އެއްކުރައްވާ ދުވަސް ހަނދުމަކުރާށޭ. އަދި ކަރު ހިއްކައިގެންފާވާ ޖަނަވާރުތަކެއް ފެނާ ދިމާޔަށް ދާ ފަދައިން، ތިމަން ރަސްކަލާނގެ ކުށްވެރިން ނަރަކަޔާ ދިމާޔަށް ލަވާ ގެންދަވާ ހުށީމެ. ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތުގަ ޢަހުދެއް ހިފާފާވާ މީހަކަށް އެކަލާނގެ އިޒުނަ ދެއްވުމުން މެނުވީ، އެއުރެންކުރެ އެކަކަށްވެސް ޝަފާޢަތްތެރިވުމުގެ ބާރެއް ލިބިގެނެއް ނުވެތެ. ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ދަރިކަލަކު ހިއްޕެވި ކަމަށް އެ ކާފިރުވި މީހުން ބުނޫއެ. ހަމަކަށަވަރުން ތިޔަބައި މީހުން ތިޔަ ގެނައީ ވަރަށްވެސް ނުބައިވެގެންވާ ބަހެކޭ. އެކަމުގެ ސަބަބުން އުޑުތައް ފަޅަފަޅައިގެން ގޮސް، ބިންގަނޑު އިރައިރައިގެން ގޮސް، ފަރުބަދަތައް ކުދިކުދިވެ ވެއްޓިގެން ދިޔުން ކައިރިވެގެންވޭ. އެއީ ރަޙްމާނުވަންތަ ރަސްކަލާނގެއަށް ދަރިކަލަކު ވާކަމަށް އެއުރެން ގޮވުމުގެ ސަބަބުންނޭ. ފަހެ ދަރިކަލަކު ހިއްޕެވުން ރަޙްމާނުވަންތަ ރަސްކަލާނގެއަށް އެކަށީގެނެއް ނުވޭ. ރަޙްމާނުވަންތަ ރަސްކަލާނގެ ޙަޟްރަތަށް އަޅެއްގެ ގޮތުގަ ނާންނާނޭ ހަމަ އެކަކުވެސް އުޑުތަކުގައްޔާއި ބިމުގަ ނުވެތެ. ހަމަކަށަވަރުން އެކަލާނގެ އެއުރެން ހިމަނުއްވާ ފުރިހަމަ ޢަދަދު ކުރެއްވުމަކުން ޢަދަދު ކުރެއްވި. އަދި ޤިޔާމަތްދުވަހު އެއުރެންކުރެ ކޮންމެ މީހަކު އެކަލާނގެ ޙަޟްރަތަށް އަންނަ ހުށީ އެކަނިމާ އެކަންޏޭ. ހަމަކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުން ދަންނާށި، ރަޙްމާނުވަންތަ ރަސްކަލާނގެ އެއުރެންނަށްޓަކާ ލޯބި ލައްވާނެތެ. ފަހެ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ކަލޭގެފާނު ވާހަކަ ދައްކަވާ ބަހުން އެ ޤުރުއާން ފަސޭހަކޮށްދެއްވީ، ކަލޭގެފާނު އެފޮތުން ތަޤްވާވެރިންނަށް އުފާވެރިކަމުގެ ޚަބަރު ދެއްވުމަށާއި، ދެކޮޅުވެރިވެގެންވާ މީހުންނަށް އެއިން އިންޒާރު ކުރެއްވުމަށްޓަކައި. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ކުރިން ކިތައް ކިތައް އުއްމަތް ހަލާކު ކުރެއްވިން ހެއްޔޭ؟ އެއުރެންކުރެ އެކަކުވެސް ކަލޭގެފާނަށް ފެނިވަޑައިގަންނަވާތޯއޭ؟ ނުވަތަ އެއުރެންގެ އެއްވެސް އަޑެއް ބަޑެއް ކަލޭގެފާނަށް އިވިވަޑައިގަންނަވާތޯއޭ؟